안녕하십니까. 예보가 알고 싶다 윤익산입니다. 이번 시간에는 주말 날씨 전망과 연말 연초 해돋이 해넘이에 대해서 살펴보도록 하겠습니다. 먼저 위성 영상을 통해서 현재 실황을 살펴보도록 하겠습니다. 먼저 동해상과 서해상 쪽에서는 해기차에 의해서 만들어진 구름대의 영향으로 울릉도 독도와 전라 서해안 제도 쪽에 좀 영향을 주고 있는 그런 상태고, 그 서해 북부해상 산동반도 북쪽으로 보시면 동쪽으로 이동하는 다른 형태의 좀 구름이 좀 보이는데, 이 구름대는 기존에 찬 공기가 위치한 상태에서 그 서쪽으로부터 따뜻한 공기가 유입되면서 한난 차에 의한 좀 구름대로 좀 볼 수가 있는데, 이 구름대는 좀 내일까지도 형성이 될 것으로 이렇게 보여지고, 내일 오후 정도에 서풍을 타고 중부지방으로 유입되면서 일부 영향을 줄 것으로 예상이 되고 있습니다. 다음으로 상층 흐름을 살펴보도록 하겠습니다. 상층 흐름에서 보시면 우리나라는 기압골이 동쪽으로 이제 빠져나간 상태에서 찬 공기 중심도 동쪽으로 좀 이동한 상태입니다. 그리고 서쪽으로 보시면 특별히 기압골은 위치하고 있지 않지만 중국 내륙 쪽에서 남쪽에 기압골이 좀 위치하고 있고요. 그 다음에 그 바이카르 북쪽으로도 이제 기압골이 위치하고 있는데, 경도상으로 이제 비슷하거나 북쪽이 약간 동쪽에 위치하고 있지만, 그 이동 경향을 보면은 북쪽 기압골은 이렇게 이제 돌아서 좀 우리나라 쪽으로 좀 이동할 것으로 보이고, 남쪽 기압골은 바로 이제 동쪽으로 좀 이동을 하기 때문에 속도면에서 남쪽 기압골이 이제 빠르게 이동을 하면서 일요일 오후, 낮이나 오후 정도 되면 산동반도 부근 쪽에 남쪽골이 좀 이동을 할 것으로, 이때부터 이제 우리나라는 좀 영향을 줄 것으로 예상이 되고, 북쪽골은 조금 이제 늦게 영향을 주면서 이때 그 바레만 북쪽까지 위치하면서 먼저 남쪽골, 이후에 월요일 오전 정도에는 좀 북쪽골이 좀 영향을 주면서 주로 이제 북한 지방이나 끝자락에 해당되는 중부 지방 쪽에 영향을 줄 것으로 이렇게 예상이 되고 있습니다. 이 시점을 토대로 해서 그 수치 예상도에서는 어떻게 보고 있는지 좀 살펴보도록 하겠습니다. 상층의 그 예상 일기도를 보시면 29일 일요일 밤이 되겠습니다. 좀 전에 말씀드렸다시피 남쪽에 의한 골은 산동반도 부근까지 좀 위치를 하면서 우리나라에 이제 직접적으로 영향을 주고 있는 상태고, 북쪽에 한기를 동반한 기압골이 바레만 북서쪽에 좀 위치를 하고 있으면서 먼저 남쪽골이 일요일 오후부터 월요일 새벽 정도까지 영향을 주겠고, 그 이후에 바로 뒤따라서 북쪽골이 좀 이동을 하면서 주로 이제 중부지방 쪽에 영향을 줄 것으로 이렇게 보여지는데, 이 북쪽골이 통과한 이후에는 보시면은 5km 상공 부근에서 영하 40도 이하의 찬 공기가 위치하고, 북쪽에서 우리나라 쪽으로 이제 기류가 이동을 하면서 비가 끝난 이후에 좀 기온이 큰 폭으로 하강할 것으로 이렇게 예상을 해볼 수가 있겠습니다. 지상에서 보시면 상층 기압골의 영향을 받아 남쪽골 영향으로 해서 서해상 쪽에 지상에 이제 저기압이 형성되면서 그 전면에 구름대가 일요일 낮부터 영향을 주면서 서쪽 지방부터 영향을 줄 것으로 예상이 되고 있고요. 이후에 이제 전국적으로 확대된 이후에 월요일 그 오전 정도에는 북쪽골이 지나면서 중부 지방에도 북쪽골의 영향을 받을 것으로 이렇게 예상이 되고 있습니다. 하층의 이제 기류 흐름으로 이제 살펴보면 그 우리나라에 영향을 줄 남쪽골에서는 보면 하층에서 남서쪽에서 우리나라 쪽으로 하층 강풍대를 동반한 기류가 좀 유입되기 때문에 수증기량도 좀 많이 유입되면서 강수량면에서 주로 이제 제주도나 남쪽을 중심으로 좀 많을 가능성이 있고, 북쪽골이 통과하는 시점에서는 뭐 수증기량이 좀 상대적으로 적기 때문에 중부지방을 통과할 때는 뭐 강수량면에서는 상대적으로 이제 적을 것으로 이렇게 예상이 되고 있습니다. 끝으로 해넘이 해돋이 전망에 대해서 이제 살펴보도록 하겠습니다. 먼저 모식도를 통해서 좀 간단히 살펴보겠는데요. 31일은 대륙 고기압이 확장하면서 전국이 대체로 맑은 상태에서 그 해넘이에 보기에 이제 큰 무리가 없을 것으로 이렇게 예상이 되지만, 그 해기차에 의해서 만들어진 구름대가 유입되는 전라 서해안과 그 제주도에는 구름 사이로 해넘이를 볼 수 있을 것으로 좀 예상이 되고 있습니다. 해돋이 관련해서는 역시 이제 대륙 고기압 영향으로 이제 전국이 대체로 맑은 상태를 좀 보이겠지만, 그 전날 31일에 서해상에서 만들어진 구름대가 고기압이 우리나라 남쪽으로 좀 이동을 하면서 좀 서풍이 유입될 것으로 예상이 돼서 이 서풍을 타고 구름대가 들어오는 중부지방과 전라 서해안,
제주도에는 좀 구름 많기 때문에 구름 사이로 해돋이를 볼 수 있을 것으로 예상이 되고, 그 밖에 동쪽 지방과 남부 지방 쪽으로 해서는 비교적 깨끗한 상태에서 해돋이를 볼 수 있을 것으로 예상이 됩니다. 다만 이때는 그 차고 건조한 공기가 우리나라를 덮고 있는 상태이기 때문에 31일과 1일은 뭐 중부지방을 중심으로 좀 한파특보 이제 가능성이 있고, 바람도 좀 매우 강하게 불면서 체감 온도가 더욱 떨어질 것으로 예상되기 때문에 강추위에 대한 대비도 철저히 해주시기 바랍니다. 이것으로 설명은 마치고요. 즐거운 주말 보내시기 바랍니다. 감사합니다.